잘생긴 녀석이 하나 있네. 근데 옷을 잘 입었네. 앞다리가 무릎이 있는 데까지 하나는 하얗고, 한쪽다리는 갈색인데. 저런 거 한번 타보고 싶다. 너 이름이 뭐냐? 내 이름이 뭐야? 잘생겼어. 왜그래? 아이고, 일로와. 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 얘도 말도 무니까. 무릎이 한쪽은 부럽고. 와아. 내 옆에. 와아. 저거 타고 달리는 데 달리면 아주 좋겠는데. 잘 먹어가지고 그냥 반들반들하네. 어우 저기 슬기라지나. 저걸 뭐라할래. 말. 일로와. 일로와. 응. 아이씨 다가가기가 뭐하네 이거. 콧구멍이. 벌렁벌렁 되네 이거. 일로와. 응? 아이씨 다가가기 뭐하네 이거. 갑자기 무거워. 고개 획돌려가지고 물을까봐. 아이씨. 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 어우 눈이 아저씨. 아이씨. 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 한번 해볼까? 어디 봐. 아이씨. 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 아이씨.